ন বুঝি, এত তাড়াতাড়ি আঁই যাগই ফরিবো দে ইয়ান টের ন ফাই। আঁই তো মনে গরি গেইলাম দে আরো বড় অইয়ুম, আরো ফইসাওয়ালা অইয়ুম, ইলেকশন গরি চেয়ারম্যান অইয়ুম, ইয়ার ফরে এমপি অইয়ুম, ইয়ার ফরে মন্ত্রী অইয়ুম, দেশর খেদমত গরি গিয়ুম, সারা পৃথিবীর মইধ্যে পরিচিতি লাভ গরি গিয়ুম, তারফরে আস্তে আস্তে বুড়ো অইয়ুম, তারফরে মারা যাইয়ুম। এন মনে গরি বই থাইক্কিলাম দে, 25 বছর বয়সত টেরাকর চাক্কার নিচে ফরিয়েরে আঁই যাগই ফরিবো দে, পরওয়ারদেগারে আলম, ইয়ান হনোদিন কল্পনা ন গরি, ইয়ান হনোদিন ন ভাবি। ও আল্লাহ, আখিরনা ইলা আজালিন করিব। ও আল্লাহ, অল্প সময় আঁরে আবার এক্কা গরি দুনিয়ার মইধ্যে ফাঠো না। নুজিব দাওয়াতাকা ওয়া নাত্তাবিইর রুসুল। আঁই আর হনোদিন নামাজ ছাইত্তাম নয়। অনে ডাকনর সাথে সাথে মসজিদত ঢুকি যাইয়ুম মুই। ওয়া নাত্তাবিইর রুসুল, আঁই হনোদিন মানুষর আইন বাস্তবায়ন গরিবল্লাই হনোদিন সংগ্রাম ন গরি গিয়ুম। অনর নবীর আদর্শ বাস্তবায়ন গরিবল্লাই জীবনরে ওয়াকফ গরি দিয়ুম। এন হই হই আল্লার আদালতর মইধ্যে প্রার্থনা গরিবো। তহন আল্লার পক্ষত্তুন ঘোষণা আইবো দে, আওয়ালাম তাকুনু আকসামতুম মিন ক্বাবলু মা লাকুম মিন জাওয়াল। কিরে? আজিয়া কিয়া আইয়েরে এনগরি জেমাসুল্লাহ সুরে হাইনে যা সিধা অই গেইয়স গই। এনগরি নরম ভাষায় হঅর। তুই নয় নে দুনিয়াত আইতে হইলি দে, তোর হই নেই, তোরে হনিক্কায় ঠকাই ন ফারিবো, তোরে হনিক্কায় অড়াই ন ফারিবো। এন হইলি দে নয় নে, ইয়া কা আবার এডে যাইতে চঅর? ইন এসএসসি পরীক্ষা নাকি? একবার ফেল গেলে আবার ট্রাই গরর দে? নয় না। দুনিয়া ইয়ানও একবার, কবরও একবার, হাশরও একবার। এতল্লাই যা গরা ফরে একবারত গরি ফেলো। যেত্তে গিনে এত্তে দেহা যাইবো, ইন এডে আখেরাতত যাই আত ন দেইবা। যা গরা ফরে এডে গরো। ভালা গইল্লে ভালা প্রতিদান ফাইবা, হারাফ গইল্লে হারাফ প্রতিদান ফাইবা। এতাল্লাই প্রত্যেক জনে প্রতিজ্ঞা গরো গই, ফোয়া বুড়া জোয়ান, বেগ্গুনে প্রতিজ্ঞা গরো গই। এদিন ওয়াজ নসিহত দে, তোত্তুন কেউ ডর ন লাগে নে? এন কেন থাইকতে, এন বলিতে কি হইব? হদ্দে না বাজি, এক্কা ফেট উগ্গা আছে, উগ্গা হা ফরে, কেন গরি, ব্যবসা বাণিজ্য গরি ন ফারি। বই থাইক্কিম নে, এতাল্লাই। বই থাইক্কিম নে, এতাল্লাই। মানুষ রিজিক হাইবল্লাই বুলিয়েরে এন ভাবে ফাগল দে, এন ভাবে রিজিক তোয়ার দে। অথচ হাদিস শরীফর মইধ্যে আছে দে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم، إن الرزق ليطلب العبد كما يطلبه أجله، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, ইন্নার রিজকা, নিশ্চয় নিশ্চয় রিজিক, লায়াতলুবুল আবদা, নিশ্চয় বন্দারে তোয়ায়, রিজিকে মানুষরে তোয়ায়। হইল্লা? কামা ইয়াতলুবুহু আজালুহু, যেইল্লা নাকি মৃত্যুয়ে মানুষরে তোয়ায়। তইলে কি বুঝিলেন অনে? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, রিজিকে মানুষরে এভাবে তালাশ গরে দে, মৃত্যুয়ে যেভাবে তালাশ গরে। তার মানি, এই দুইয়ান জিনিস মাইনষত্তু তোয়া ন ফরে, মানুষরে তোয়াই ধরে গই, মানুষরে তোয়াই ধরে গই। যেন নাকি চঅ রিজিক। অনরে বিয়ের বাড়িত দঅত দিয়ে, শনিবার দিন দুহুর গিয়া ভাতর দঅত। এহন শনিবার দিন বেইন্না অনে শহরত যাই, আর আইবার সুযোগ ন অয়, গাড়িত জাম বাজি গিয়ই। টেলিফোন গরি হই দিয়ন, ও যাই ন ফারির, গাড়িত বেশি জাম, তুঁই সারি ফেলো, নইলে ফ্রিজত অইলেও রাই দঅ। আর যা ন অয়, যে বেশি ফথর মইধ্যে ফোঁয়ার গিয়ে উগ্গা লক খাইয়ার, আচ্ছা, ধরি লই গিয়ে। বুঝতো? আরে, অত ন এক্কা বিয়ের দঅত দিল দে যাইতে চাইলাম তো, গাড়ি ঘোড়া বেশি জাম, যাই ন ফারি। ও চল, চল, আঁর ফোঁয়ারে হাই। হ্যাঁ, ও হানা হাইবাল্লাই ঢুকাই। বইয়েরে কি হঅর? হতা ভাই, রিজিকে ঠেইন্নে দে। আর নইলে আজি আঁর বিয়ের কি সুন্দর হানার ইন্তজাম গরি দে। রিজিক নাই। তোর লই হনো হতাবার্তা তো ন আছিল। ই রিজিকে টানি লই আইস্যে দে। রিজিকে টাইন্যে মানে বাথরুমে যাইয়েরে টাইন্যে দে না? না, রিজিক মানে আঁরা মনে গরি দে রিজিক মানে শুধু ভাত। রিজিক মানে শুধু হানাও ন। রিজিকর মানে দে বন্দার প্রয়োজনীয় জিনিস যিন আল্লায় ব্যবস্থা গরে, ইন বেগ্গিন রিজিক, হঅর রিজিক। এতল্লাই হদ্দে রিজিক ইয়ান মানুষত্তুন তোয়া ন ফরে, মানুষত্তুন হনো এক্কান উছিলা ধরি বইতা ফরে, এন্তেজাম ব্যবস্থা গরে দে হনে? আল্লায়। আর এক্কান অইয়্যে দে মঅত, মঅত ইয়ানও অনত্তুন তোয়া ফইত্তো নয়, টাইম অইলে অনরে তোয়াইয়েরে ধরিবো। এই হাদিসর ব্যাখ্যার মধ্যে মুহাদ্দিসিনে কেরাম অক্কলে এক্কান ঘটনা লেইক্কে দে, মুলকে শামত, ফিলিস্তিন, মুলকে শামর মধ্যে সুলাইমান আলাইহিস সালামর এক্কান বৈঠক চলের। সুলাইমান আলাইহিস সালাম মানে ইবা অইয়্যে দে সুলাইমান ইবনে দাউদ, ইবা এক ঢাকদি নবীও আর এক ঢাকদি পৃথিবী বিখ্যাত বাদশা। এই জমিনত বলে পৃথিবী বিখ্যাত বাদশা আছিল দে চাইরজন। চাইরজনর মধ্যে দুইজন মুসলমান আর দুইজন অইয়্যে দে কাফের। মুসলমান অইয়্যে দে হযরত সুলাইমান আলাইহিস সালাম এবং জুলকারনাইন, আর কাফের অইয়্যে দে বুখতে নসর, নমরুদ। উন অইয়্যে দে পৃথিবী বিখ্যাত বাদশা। আরো একজন পৃথিবী বিখ্যাত বাদশা আইবো, ইবা অইয়্যে দে ইমাম মাহাদি আলাইহিস সালাম। তইলে সুলাইমান আলাইহিস সালামর লাই আল্লায় মুজেজা হিসাবে হনো মিক্কা যা বললে আঁরাত্তুন ইয়া মোটরসাইকেল, সিএনজি, কার, গাড়ি লাগে, ন? কিন্তু সুলাইমান আলাইহিস সালামত্তু গাড়ি ন লাইতো। হনো মিক্কা যা বললে বাতাসরে হইলে বাতাসে লই যাইতো। কোরআন শরীফত আছে তো। ولسليمان الريح غدوها شهر ورواحها شهر وأسلنا له عين القطر। সুলাইমান আলাইহিস সালামর লাই আল্লায় বাতাসরে মুসখ্খর গরি দিয়ে। فسخرنا له الريح تجري بأمره رخاء حيث أصاب। ও সুলাইমান পয়গম্বর, হনো মিক্কা যা ফইল্লে গাড়ি তোয়া ন ফরিবো, গাড়ি অইলে ঝামেলা, চাক্কা পাঞ্চার অইলে আরেক ঝামেলা, গ্যাস ন থাইলে আরেক ঝামেলা, ড্রাইভার ন থাইলে আরেক ঝামেলা। এতল্লাই সুলাইমান আলাইহিস সালামরে হদ্দে আঁই বাতাসরে মুসখ্খর গরি দিলাম, অনর আয়ত্তত গরি দিলাম। যে হনো মিক্কা যা ফইল্লে আর কিয়ারে হোয়া ন ফরিবো, বাতাসরে হইলে বাতাস অনরে লই যাই দিবো। বাতাসরে হইলে সিংহাসন সহ উড়াইয়েরে লই যাইবো। তো মুলকে শামর মধ্যে সুলাইমান আলাইহিস সালাম উগ্গা বৈঠকত বইস্যে, মজলিস, মিটিং। সুলাইমান আলাইহিস সালামর ঢাকদি উগ্গা মানুষ বইস্যে। এডে বলে আজরাইল গেইয়্যে বৈঠক ইবাত। আজরাইল যাই কাঠ এক্কান নেলাই, হতন কাঠ উঁচু চায়, হতন সুলাইমান আলাইহিস সালামর ঢাকদি বইস্যে দে মানুষ ইবা উঁচু চায়, গিনে গিনে। এন গরে হনে? আজরাইল। মানুষ ইবা সুলাইমান আলাইহিস সালামত্তু ফুসার গইত্তে, "হুজুর, হুজুর, ইবা হন, ইবা কে আঁরে এনগরি গিনে গিনে চার?" হদ্দে ইবা আজরাইল। ডরাই গিয়ে। ও মারে, হনে আঁর টেম শেষ অই ধরি ধরি। হদ্দে তই এক্কান হাম গরন না, না। বাতাসে তো অনর হতা হুনে, আঁর ঘর হিন্দুস্তান, আঁই আইস্যি দে এডে মুলকে শামত, বাতাসরে এক্কা হন না, আঁরে হিন্দুস্তান লই যাই দে হন। সুলাইমান আলাইহিস সালাম বাতাসরে হদ্দে, যা, ইতারে এক্কা গরি হিন্দুস্তান লই যাই দে চাই। এনে বাতাসে উড়াইয়েরে মুহূর্তর ভিতরে হিন্দুস্তান লই আইস্যে। আজরাইল গেইয়্যে। তার ফরদিন 9টা বাজে মানুষ ইবা মারা গেইয়্যে। মানুষ ইবা মারা গেইয়্যে। তো আরেকদিন সুলাইমান আলাইহিস সালামর লগে তো আজরাইলর লগে যেত্তে সাক্ষাৎ অইয়্যে, তো সুলাইমান আলাইহিস সালাম আজরাইলরে ধরি গিয়ে, ও কে? ওই আঁর বৈঠকত আছিল দে মানুষ ইবা বলে, ওদিন বৈঠকত তুঁই দেইক্কিলা দে, তার ফরদিন মারা গেইয়্যে। ঘটনা কি? তুঁই ইবারে এদিন গিয়ে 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 চাইয়্যো দে, গিনাইয়েরে। হদ্দে হুজুর, মানুষ হন্না হন জাগাত মরিবো, হন টাইমত মরিবো, জাগা, টাইম, মানুষ ইবার নাম সহ, ইন বেগ্গিন আঁত্তু লিস্টি আছে। এহন এডে লিস্টিত লেহা আছে দে, আগামী হালিয়া 9টা বাজে মানুষ ইবার জান কবজা গরিয়্যুম না হিন্দুস্তান। এহন ইবা আজিয়া এডে মুলকে ফিলিস্তিন কেন গরে? এত্তুন তো যাইতে 1 মাস লাইবো। কি বিমান আছে না ওবা? এত্তুন 1 মাস লাইবো। এহন এডে লিস্টিত আছে দে কি? ইবা মরিবো দে হিন্দুস্তানত। আরো বেইন্যা 9টা বাজে। এহন ইবা ইয়ার আগদ্দি আসরর ফরও দেইদ্দে হডে, ফিলিস্তিন, অনর দেহা দিবো দে। আচ্ছা, আঁই চিন্তা গরিদ্দে, হনো লেহা ইয়ান ভুল অই গেল নি? কি? ইবা হনো ফিলিস্তিনর জাগাত হিন্দুস্তান লেহি ফেলাইয়ে, ইবা মরিবো দে এডে ফান লাগে। আসলে ইবা অল্প টাইমর মধ্যে 8-10 ঘন্টা ইয়ানর ভিতরে ইবা তো হিন্দুস্তান ফোঁছন হনোদিন সম্ভব ন। এত্তুর দূরত্ব। তহন চিন্তা গইল্লাম দে আঁই লিস্টিত যেইল্লা আছে, আঁইও যাইয়ুম দে ন জানি। আঁই ইন আরগিন সদর আঁর দায়িত্ব কি? হদে আঁই যাইয়েরে দেইদ্দে হদে 9টা বাজে, ইবা হদে হিন্দুস্তানর মধ্যে আছে। হদে অইবো তো বলে হঠাৎ মধ্যে তুঁই চাইয়ো আর ডর লাইগ্যে, ফেট ফুরি উইট্যে দে, এতল্লা তাড়াতাড়ি ঘরত আইস্যি দে, আঁই বাতাসত ফাটাই দিয়ে দে। আজরাইলে হদে তুঁই ফাটাইয়ো দে নয়, ইবার মৃত্যু যেডে ইবারে আল্লাহ এডে ফোঁছাই দিয়ে দে। সুবহানাল্লাহ। موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے۔ এতল্লাই যার মৃত্যু যেডে লেহা আছে, যেদিক্কে যেইল্লা কারফিউ 144 ধারা ন, 288 ধারা অইলেও যেডে মৃত্যু লেহা আছে, এডে ফোঁছাই দিবো আল্লাহ। হাদিস শরীফত আছে। إذا قضى الله لعبد أن يموت بأرض, আল্লায় যদি হনো বন্দার লাই এই ফায়সালা গরিগ্যে দে অয়, অমুক জাগাত মৃত্যুবরণ গরিবো, হনো না হনো হারনে জাগা ইয়ানর মধ্যে লই যাইবো। যে হনো উফায়ে জাগা ইয়ানর মধ্যে এডে লই যাইবো। এতল্লাই এই মৃত্যু হয় দে ইয়ান অবধারিত। ইয়ানর মধ্যে 1 সেকেন্ড আগে ফর অইতো ন। 1 সেকেন্ড আগে ফর অইতো ন। নির্দিষ্ট টাইমত, নির্দিষ্ট সময়র মধ্যে মৃত্যু অনরে আইয়েরে আলিঙ্গন গরিবো। ইয়ানরে আল্লাহ হদ্দে, فإنه ملاقيكم। কিন্তু এদ্দুর শেষ নয়। ইয়ার ফরে সুম্মা দিয়েরে হদ্দে, ثم تردون إلى عالم الغيب والشهادة, জাহের বাতেন, প্রকাশ্য গোপন, সব কিছু জানে দে একজন আল্লাহ, সেই আল্লাহর হাছে বেগ্গুনত্তুন যা ফরিবো, ইয়ানত হনো সন্দেহ নাই, সন্দেহর অবকাশ নাই। এই যা ফরিবো দে ডর ইয়ান লইয়েরে হায়াত হাডো, দুনিয়া ইয়ান আখেরতমুখী অইবো, দুনিয়া ইয়ান সুন্দর অইবো, অনর জীবন চলার গতিও আখেরতমুখী অইবো। এডে থাইতে ওডিয়ার চিন্তা ইবারে হয়। এডে থাইতে ওডিয়ার চিন্তা। হদ্দে যেঁত্তে এরের কিনা এত্তে বুঝা যাইবো। ইন নয় দে হতা। যেঁত্তে এরের কিনা এত্তে বুঝিত্তারে দে হদ্দে বুঝনর ফরে কিছু গরিবার সক্ষমতা থাইলে। যেঁত্তে এরের কিনা এত্তে দেইক্যুম। ইত্তার ইয়ত বান্দি ঘর। যেঁত্তে এরের কিনা এত্তে দেইক্যুম। তো টিঁয়া আছে, অসুবিধা কি? ইয়ত বাইন্দি ফরদি দেহাদ্দে মা বাজু ইতা সঁতা ভাইয়া এডে ফারবা আল্লাহ। বাদ দে, আর এক্কান দি বাইদ্দে। ইন এডে, অডে যেঁত্তে এরের কিনা এত্তে দেহা যাইবো, হইয়েরে বই থাইলে, এডে আর ন দেহাইবো। এডে মাইর চলিবো তো শুধু। এতল্লা বউত মানুষ বলে, ময়দানে মাহশরর মধ্যে যাইয়েরে আল্লাহত্তুন সুযোগ তোয়াইবো আবার। কি হইবো? ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال। কিয়ামতর ময়দানত, ময়দানে মাহশরত অনেক বড় বড় জালেম অল, দুনিয়ার মধ্যে যারা জুলুম গরিগ্যে, অন্যায় গরিগ্যে, নিরীহ মানুষ অলরে হষ্ট দিয়ে, যারা নাকি নাফরমান আছিল, বড় বড় কাফের বেঈমান অল, ইতারা যেঁত্তে ময়দানে মাহশরর মধ্যে যাইবো, আল্লাহর সামনে যেঁত্তে দণ্ডায়মান অইবো, আল্লাহর সামনে যেঁত্তে নাকি থিয়াইবো, জাহান্নামর আজাব যেঁত্তে দেইবো, তহন বলে আল্লাহর হাছে প্রার্থনা গরিবো, ربنا أخرنا إلى أجل قريب। পরওয়ারদিগারে আলম, আঁরা ঠার ন ফাই, এত তাড়াতাড়ি দুনিয়ার হায়াত শেষ অই যাইবো দে ইয়ান ন বুঝি, এত তাড়াতাড়ি আইজা গই ফরিবো দে ইয়ান ঠার ন ফাই। আঁই তো মনে গরি গেইলাম দে আরো বড় অইয়ুম, আরো ফইসাওয়ালা অইয়ুম, ইলেকশন গরি চেয়ারম্যান অইয়ুম, ইয়ার ফরে এমপি অইয়ুম, ইয়ার ফরে মন্ত্রী অইয়ুম, দেশর খেদমত গরি গিয়ুম, সারা পৃথিবীর মইধ্যে পরিচিতি লাভ গরি গিয়ুম, তারফরে আস্তে আস্তে বুড়ো অইয়ুম, তারফরে মারা যাইয়ুম। এন মনে গরি বই থাইক্কিলাম দে, 25 বছর বয়সত টেরাকর চাক্কার নিচে ফরিয়েরে আঁই যাইগই ফরিবো দে, পরওয়ারদেগারে আলম, ইয়ান হনোদিন কল্পনা ন গরি, ইয়ান হনোদিন ন ভাবি। ও আল্লাহ, আখিরনা ইলা আজালিন করিব। ও আল্লাহ, অল্প সময় আঁরে আবার এক্কা গরি দুনিয়ার মইধ্যে ফাঠো না। নুজিব দাওয়াতাকা ওয়া নাত্তাবিইর রুসুল। আঁই আর হনোদিন নামাজ ছাইত্তাম নয়। অনে ডাকনর সাথে সাথে মসজিদত ঢুকি যাইয়ুম মুই। ওয়া নাত্তাবিইর রুসুল, আঁই হনোদিন মানুষর আইন বাস্তবায়ন গরিবল্লাই হনোদিন সংগ্রাম ন গরি গিয়ুম। অনর নবীর আদর্শ বাস্তবায়ন গরিবল্লাই জীবনরে ওয়াকফ গরি দিয়ুম। এন হই হই আল্লাহর আদালতর মইধ্যে প্রার্থনা গরিবো। তহন আল্লাহর পক্ষত্তুন ঘোষণা আইবো দে, আওয়ালাম তাকুনু আকসামতুম মিন ক্বাবলু মা লাকুম মিন জাওয়াল। কিরে? আজিয়া গিয়ে তো আইয়েরে এনগরি মাসাল্লাহ চুরি হাইনে যা সিধা অই গেইয়স গই। এনগরি নরম ভাষায় হঅর। তুই নয় নে দুনিয়াত আইজো হইলি দে, তোর হই নেই, তোরে হনিক্কায় ঠকাই ন ফারিবো, তোরে হনিক্কায় অড়াই ন ফারিবো। এন হইলি দে নয় নে, ইয়া কা আবার এডে যাইতো চঅর? ইন এসএসসি পরীক্ষা নাকি? একবার ফেল গেলে আবার ট্রাই গরর দে? নয় না। দুনিয়া ইয়ানো একবার, কবরও একবার, হাশরও একবার। এতল্লাই যা গরা ফরে একবারত গরি ফেলো। যেত্তে গিনে এত্তে দেহা যাইবো, ইন এডে আখেরাতত দায় আত্ম দেবে। যা গরা ফরে এডে গরো। ভালা গইল্লে ভালা প্রতিদান ফাইবা, হারাফ গইল্লে হারাফ প্রতিদান ফাইবা। এতাল্লাই প্রত্যেক জনে প্রতিজ্ঞা গরো গই, ফোয়া বুড়া জোয়ান, বেগ্গুনে প্রতিজ্ঞা গরো গই। ভালো হাম যত ছোট হোক ছাড়বো না। ভালো হাজ যত ছোট হোক ছাড়বো না। ভালা হাম যত ছোড হোক ন ছাড়ি গিয়ুম, গুনার হাম যত ছোড হোক ন গরি গিয়ুম। কিয়া? কিয়ামতর ময়দানত বলে বউত মাইনষরে আল্লাহ জাহান্নামত দিবো দে, এন এক্কান গুনারে কেন্দ্র গরি। ইবা দুনিয়ার মইধ্যে গুনা ইয়ান গরিবার সতি বড় গুনা এন মনে গরি ন গরে। অদি ইন স্বাভাবিক গুনা, ইন ন গরের মানে। ইন বেগ্গুনে গরে, আঁই গরি দেরি। কি অইয়ে? ইন এক্কা গরি এনজয় রে, just for enjoy. In এইল্লা ন কি দুনিয়ার মইধ্যে এন গরি চলিত ফারে নে? এই এইল্লা স্বাভাবিক মনে গরি এক্কান গুনা এসকারাই গরি আলহা মনে গরি এরে গরি। হদে কিয়ামতর ময়দানত এমন অইবো দে, এই দুনিয়ার মইধ্যে স্বাভাবিক যে গুনারে, স্বাভাবিক মনে গরি যে গুনা গরি গিয়ে, ইয়ানরে কেন্দ্র গরি আল্লাহ নারাজ অই ইবারে জাহান্নামর ফায়সালা গরিবো। আবার কিছু মানুষরে জন্নতর ফায়সালা গরিবো দে, এন এক্কান আমল দি, যে আমল্লান ইবা গরিবার সতি গরিয়ে দে এক্কেবারে অজর সোয়াব ফাইবা দে, ইন সোয়াবর আশায় নয়, ইন এক্কান গুরা সোয়াব ফাই দে রে। দেড়গান অথবা আড়াইগান সোয়াব ফাইয়ুম। এইল্লা গুরা সোয়াব মনে গরি গরিয়ে দে। কিন্তু আল্লাহ এন ভাবে খুশি অইয়ে দে ইয়ানর এখলাস নিষ্ঠার হারনে, হদে ইয়ানরে কেন্দ্র গরি আল্লাহ ইবাল্লা জন্নতর ফায়সালা গরি দিয়ে। সুবহানাল্লাহ। বুখারী শরীফর মইধ্যে আছে তো, বেশ্যা মাইয়াফোয়া। বেশ্যা মাইয়াফোয়া। দেহ ব্যবসা গরে দে, হারাফ মাইয়াফোয়া। ইবা হারাফ হাম গরি, গোসল গরি যারগই দে, এ টাইমর মইধ্যে ফথত দেহের দে, এত্তে তো ইয়ান অইবো জিয়ত ইয়ানর মইধ্যে ফানির টব, ফেক, নলকূপ, হাল, নদী, নালা, ইন আছে। এত্তে ইন ন আছে। এত্তে ফানি লওয়া ফইত্তো দে কূপত্তুন। উগ্গা কুত্তা ফানির পিপাসায় জিব্বা বাইর অই গেল। এহন ইবা সেরে গেলে তো দুঁর অইছে। এডে ফুরি ফাল ফাল মারিতে গভীর কূপ গর্ত। ওই বেশ্যা মাইয়াফোয়া, দেহ ব্যবসা গরে দে, হারাফ মাইয়াফোয়া, আখের ইবা মানুষ তো, ইবার ভিতর সামান্য অইলেও ইনসানিয়ত মানবতা আছে তো। ইবা ততকে ফেট ফুরি উইট্টে, হদে, হায় রে, আঁই তো এনে হারাফ গুনা গরি এক হাজার, জেনা ব্যভিচার গরি। কিন্তু এই কুত্তাগু ফানি হাইবাল্লা বুলি এরে এন গরি এরে সইট গরের দে। এক্কা হাম গরি, ইবারে এক্কা ফানি হাবাই। দুইয়ানে এক্কা সোয়াব ফাইতে পারি। ইবা আমল ইয়ান গরেদ্দে, হাম্মান গরেদ্দে, অল্ফ সোয়াবর আশায়। ইবা বলে ওড়না যিয়ান আছে, ওড়না ইয়ান হিলত বাঁধি, ওই কুফর মইধ্যে ফেলাই, এত্তুন জুতাত গরি ফানি তুলি, ওই ফানির পিপাসা লাইগ্যে দে কুত্তা ইবারে হাবাই। হাদিস শরীফর মইধ্যে আছে দে, "الخلق عيال الله، فأحب الخلق إلى الله من أحسن إلى عياله." হয়তো পৃথিবীত যত মখলুক আছে, বেগ্গিন আল্লাহর পরিবারর সদস্য। ওই মানুষ পৃথিবীত সেরা মানুষ, যারা আল্লাহর পরিবারর সদস্য অলর লাই ভালো আচরণ গরে, অর্থাৎ আল্লাহর সৃষ্টি জীবর লাই ভালো আচরণ গরে। আল্লাহত্তু এন খুশি লাইগ্যে দে, ওই উগ্গা পিপাসিত কুত্তারে ফানি হাবাইয়ে দে ইয়ানর হারনে, ওই বেশ্যা মাইয়াফুয়া ইবার জিন্দেগির সমস্ত গুনাহ বেগ্গিন মাফ গরি জন্নতর ফয়সালা গরি। জন্নতর ফয়সালা গরি। এতল্লাই তুঁই অনে মনে গরো হদ্দে ইন এক্কান এনে গুরা জুয়া ফেরি। গুরা ডঁর ইন হনে ভাগ গইত্তো হইয়্যে অনরে? এনে তো অইত্তারে দে, হাম্মান দেহার মুখত লাগেদ্দে খুব হালকা, খুব ছোড আমল, কিন্তু ইয়ান যদি আঁই আন্তরিকতা লই গরি দে অয়, আল্লাহ যদি রাজি অইয়্যে দে অয়, ইয়ান আঁল্লা জন্নতত যনর উসিলা ন অইবো না? জন্নতত যনর উসিলা ন অইবো না? তাইলে প্রতিজ্ঞা গরো, হনো গুনার হাম যেইল্লা ছোড অইলেও ন গরিবা। কিয়া? বিষ ইবা বিষ, এক ফুটা অইলেও বিষ, এক বোতল অইলেও বিষ। আর মধু ইন মধু, এক ফুটা অইলেও মধু, এক বোতল অইলেও মধু। এতল্লা ভালা আমল ছোড অইলেও ন ছাড়িগিয়ুম, হারাফ আমল, গুনার হাম ছোড অইলেও ন ধরিগিয়ুম, ন গরিগিয়ুম। ইয়ানর উঅর প্রতিজ্ঞা গরো। কিয়া, ময়দানে মাহশরত আল্লায় যদি হনো বন্দারে বাঁচাইতো চায়, তইলে এডে হনো কিয়াই আর বাঁচনর সুযোগ নাই, হনো কিয়াই ন বাঁচে। হিসাব যদি এরে আল্লায় লয়, হনো কিয়ারে যদি হয় আল্লায়, এই, ইবা কি? হদ্দে আমলনামা খুল। যার আমলনামা বলে খুলিতে হইবো, ইতে শেষ। ইতার আর বাঁচন নাই। তো হিসাব হইল্লা লইবো? হদ্দে আঁরাত্তুন, আঁরাত্তুন হিসাব লইবো দে, فسوف يحاسب حسابا يسيرا। সহজ হিসাব, সহজ হিসাব মানে হইল্লা ন খুলিবো, এনে পেশ গরিবো। ধরন, সভাপতি সাব ইয়াত বইস্যে, এবার ইবা চেক গরের। ও স্যার, হাত্তুন আছে, জিনিস আইন্যে, চেয়ারা চাই। হ্যাঁ, তুঁই নে? যাও, যাও, যাও। ন খুলে, এনে, যাও। এই ইমানদারত্তুন বলে আল্লাহ ময়দানে মাহশরত হিসাব লইবো দে, হিসাবে ইয়াসির মানে ইয়ান। আল্লাহর সামনে আমলনামা পেশ গরা যাইবো, ন খুলিবো। কিল্লা খুলিলে বাইজ্জে। কাফেররে ইবা খুলিবো। যা খুল। ও বেগ্গিনরে এবার সিল মারি দি, যা, জাহান্নাম। ইমানদার যারা আছে, ইতারার আমলনামার হিসাব ন। এতল্লা এক আল্লাহর অলিয়ে হদ্দে কিয়ামতর দিন হিসাব যদি আল্লাহ লইলে হনো ডর নাই। এই হতা ইয়ান ফেঁসিয়া। আল্লাহ লইলে হনো ডর নাই। ফেরেশতা দিলে অইলে ডর আছে। কিয়া? হদ্দে যিবা যত বড়, ইবার দয়াও তত বড়। তো বেশি দয়াওয়ালা মাইনষে হিসাব লইবো, সে হরাহরি ন গরে। গরে না? যুন ছোড অথবা কিফটে, আতর সরেদি ফানি ন গলে। রাতিয়া ভাত হাই ঘুম যাইবো, সেদি গালত আত দে। আতিক্কে ফিঁয়ারা বার লই যাগই বলে। এইল্লা হদুন বখিল নাই আশাদ্দ দরজা। উনরে যদি হনো কিয়ারে হামারা দিলে হলে গইত্তো ন চায়। এই, দোয়ানত্তু আঁল্লাই পাকিত সিগারেট আনিছে। ন যাইয়ুম। কিয়াই হামারাইলে, কিয়াই ন যায়। আর হদুন মানুষ আছে দে, মন দিল বড়। আঁর ভাই যাবার তারাত না। ইতারা হইবার আগে ফোয়া দুরে। কিয়ল্লাই? 100 টিক্কা দিয়েরে 70 টিয়ার বাজার, 38 টিয়া বাঁচি গেলে কি হয়? কিছু হাইস গই যা। এতল্লাই ফোল চাই দেয় দে। হয়তো হনো কি আর হামারার না চায়, দুরিবার লাইবো। হ্যাঁ, ন। এইল্লা হয়তো মানুষ নাই। যুন হনো কিয়া হামারাইলে ইবার হাম ইয়ান গইত্তো ন চায়। কিয়া? কিফটে দে এতল্লাই। আর হদুন আছে দে উদার। মানে এত হরাহরি ন গরে। ইয়া হদুন আছে দে, এই হ টিয়া লইয়্যে, 28 টিয়া। তো আরো তো এত টিয়া ফিরত। 2 টিক্কা ইয়ান ন চলিবো। বদলাই আনগই, এই যে। কিয়ল্লা মন মানসিকতা ছোড দে, ইতাত্তুন হরাহরি বেশি। আর যিবার মন মানসিকতা বড়, ইবা তত বড় দয়ালু, উদারতা বেশি। তো এক আল্লাহর অলি হদ্দে, ময়দানে মাহশরত যদি হিসাব আল্লাহ লইলে আঁত্তু ডর নাই। কিয়ল্লাই? আল্লাহত্তুন বড় উদার, আল্লাহত্তুন বড় দয়ালু পৃথিবীত আর হনিকিয়া নাই। এত বড় দয়ালুয়ে আঁর নান এক্কান গুরা মিক্কা শরীর জাহান্নামত জ্বলিবল্লা ফয়সালা ন দিবো। এতল্লা আঁই খুশি আছি দে হিসাব আল্লাহ লইলে। হ্যাঁ, ফেরেশতা দি লইলে, ইবা তো আল্লাহত্তু বারা হম দয়ালু। ইতারা চিবিচিবি গইল্লে, হরাহরি গইল্লে ইতারা গরিবো দে। ফেরেশতা লইলে ডর আছে, আল্লাহ হিসাব লইলে ডর নাই। সুবহানাল্লাহ। এতল্লা বড়পীর সাব রহমতুল্লাহ আলাইহি রাতিয়া উডিয়েরে হদ্দে, ও আল্লাহ, অনে নেককার অলরে জন্নত দঅ, আঁর মতো বদকাররে দোজখত দঅ। বড়পীর সাব রহমতুল্লাহ, আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি। ইবা নিজরে নিজে কি হদ্দে? বদকার। আর গুন বেগ্গুনরে হদ্দে দিনদার, নেককার। এই ইয়ান অইলদে আসল মানুষর পরিচয়। যারা প্রকৃত মানুষ, ইতারা কি হয় দে? বোয়ালি সাব হুজুর না? আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই। আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই। পাকিস্তান আমলত বলে বোয়ালি হুজুররে পুলিশে ধরি লই গিয়ে জাগা জমিনর মামলাত। তো পুলিশে ধরি লই গিয়ে দে ভাইয়া অলে মামলা দিয়ে দে। ইবা বলে বোঁর তলে হতিয়ানত জাগার হাগজ ফন্না যিন আছে বেগ্গিন এনগরি বড়িয়েরে বোঁর তলে লই কোর্টত গেইয়ে। তো যাইয়েরে কাঠগড়ার ন থিয়ায়, সামনে থিয়াইয়েরে হদ্দে, ও হাকিম সাব, বিচারকরে হদ্দে, ও হাকিম সাব, আঁর ভাইয়া অলে হদ্দে আঁরে মামলা দিয়ে জাগার লাই। এহন ইন্দি ফইট্টা মাদ্রাসার মধ্যে আঁত্তু কান্ডা গরা ফরিবো, দেরি অই যারগই। ধরো এডে হাগজ আছে, হাগজ মূলে জাগা যারে ফাই তারে দি ফেলাইয়ুম, আঁই মানি লইয়ুম। আসসালামু আলাইকুম। হই আই যারগই, হাকিম সাব হলি বাস, ফিয়ারা তো হতা ইন সাদাসিদা ইন দেইয়েরে হদ্দে, হুজুর কি অইয়্যে? জাগা হনিকার ন, জাগা অনর। হাগজও হদ্দে অনর। ফুরা জিন্দেগি ভর গেইয়্যে দে স্লোগান উগ্গা ইবার কি? একজনে যাইয়েরে হদ্দে, হুজুর, অনত্তু এক্কান দোষ আছে। বোয়ালি হুজুররে যাইয়েরে হদ্দে, অনত্তু এক্কান দোষ আছে। ইবা হদ্দে, ও, তুইও হান্ডা ন হঅ, আঁইও হান্ডা ন হই। তুই আঁর এক্কান দোষ দেইক্যো দে না, আঁর আগাগোড়া বেগ্গুয়া দোষ। আরগিন তুই ন দেইলে কা, আর আঁই আরগিন সংশোধন ন অইলাম কা? আঁই সংশোধন ন অইতে আঁই হান্ডা ন হইর, তুই ন দেহ কা, তুই তো হান্ডা ন হঅ। আসল মানুষ হয় দে উনরে, যুন নিজরে নিজে ন দেহে। আর যদি আঁরে আঁই দেই ফেলাই দে, ইয়াত্তুন বড় ক্ষতি পৃথিবীত আর নাই। তাহলে বড়পীর সাবে নিজরে কি হদ্দে? বদকার। আর গুনরে হদ্দে নেককার। তো আল্লাহরে হদ্দে, ও আল্লাহ, অনে নেককাররে জন্নত দিবান, আঁর নান বদকাররে দুজুগত দিবান। কিন্তু আঁই দুজুগত দিলেও অনর হাঁছে আরেক্কান আঁর আবেদন অইয়্যে দে, দুজুগত থাইয়েরে যদি আঁই অনল্লা এক্কান সম্পর্ক রাইত ফারি, তো আঁল্লা যথেষ্ট। ইয়ান দলিল ন, ইয়ান মানি বড়পীর সাবে দুজুগত্তু আইয়্যে দে ন। ইবা উগ্গুয়া মুহাব্বত, এশক মারফতর উগ্গুয়া স্থান, স্থান পরিবর্তন অইয়্যে দে। ইবা উগ্গুয়া অবস্থা পরিবর্তন অইয়্যে দে। উম্মতল্লা বুলি ইবা শরীয়তর দলিল ন। কি হইতো চাইয়্যে দে? আঁর আসল টার্গেট অইয়্যে দে অনে। বেহেশত ইয়ান তাঁত্তু লাগেদ্দে, এডে যন ছাড়া অনল্লা সাক্ষাৎ ন অইবো দে। বেহেশত কিল্লা লাগেদ্দে? বেহেশতত যন ছাড়া আল্লাহর সাক্ষাৎ সম্ভব নয় দে, এত্তু বেহেশত লাগেদ্দে। এন হদ্দে। تو جنت را بنے کا دے و من بد را بدوزخ بر۔ تو جنت را بنے کا دے و من بد را بدوزخ بر، کہ بس باشد مرا آنجا تمنائے وصالِ تو۔ کہ بس باشد مرا آنجا تمنائے وصالِ تو۔ ও আল্লাহ, আঁরে এক্কা গরি অনর ফাগল বানো। বেহেশত, জন্নত, ইন আঁত্তুন লাগেদ্দে, এডে যন ছাড়া অনল্লা আঁল্লা সাক্ষাৎ ন অইবো এতল্লা। তইলে আসল টার্গেট ইয়ানরে ঠিক গরি, ময়দানে মাহশরর মধ্যে আল্লাহর সামনে দণ্ডায়মান উপস্থিত অওয়া ফরিবো দে, থিয়া ফরিবো দে কাঠগড়াত। এই ডরগান যদি আঁর ভিতর, অনর ভিতর যদি ন আইয়্যে দে অয়, এডে ওয়াজ, দোয়া, নসিহত, সভা, সমিতি, সম্মেলন, যত কিছু গরিবো গরুক, আঁর জীবন পরিবর্তন ন অইবো। পরিবর্তন অইবো দে হঁত্তে, আগতে আঁত্তুন বিশ্বাস গরা ফরিবো দে, এই দিন দিন নয়, আসল দিন কিয়ামতের দিবসের দিন। এই জীবন জীবন নয়, আসল জীবন পরকালের জীবন। এই বিচার বিচার নয়, আসল বিচার পরকালের বিচার। এই জিনিস্যান আগদি আঁত্তুন বুঝা ফরিবো। ইয়ান বুঝিলে অনর জীবন আস্তে আস্তে গুছাই আইবো। অনে আরেকজনর উগ্গুয়া ফইসা, উগ্গুয়া টিঁয়া, জোড়া হত্তুন বারা বেশ ডর লাইবো দে আরেকজনর উগ্গুয়া টিঁয়া আত্মসাৎ গইত্তে, নষ্ট গইত্তে। ফরর হক। ইয়ে বেগ্গিন নিজর নান লাগে। টিঁয়া অইলে ইয়ে জেফত ঢুকা ফরে। ভাত অইলে ইয়ে গালদি ঢুকিল। হারাম বলি গলাত বাজি গিয়ে নি। ই মুলইয়ে হঅ দি, হারাম ন হাইয়ো, হারাম ন হাইয়ো। গলাত আটকি গিয়ে নি। ইয়াইল্লা লাগিবো। কিন্তু অনে যেত্তে ইয়ান বুঝিবান, لا يدخل الجنة جسد غذي بالحرام, ওই শরীর জন্নতত যাইতে নয়, যেই শরীরর মইধ্যে হারামর বিন্দু পরিমাণ অংশ থাইবো। ইয়ান যেত্তে বুঝত আইবো, তহন অনত্তুন হারাম হামাইর অবৈধ সম্পদর প্রতি এন ভাবে ঘৃণা সৃষ্টি অইবো দে, অবৈধ সম্পদরে এন ভাবে ডর লাইবো দে, জোড়া ফোড়া এন গরি ন ডরাইবো ন। এই বুঝ ইয়ান অনত্তে আইবো। এই ইয়ানল্লাই মাঝে মাঝে এইল্লা বৈঠকত বোয়া ফরিবো। পরিবেশ ইবা অইলদে ভিন্ন জিনিস। পরিবেশ বউত বড় হতা। পরিবেশর হারনে অনেক সময় মানুষ অলর অবস্থার পরিপ্রেক্ষিতে, পরিস্থিতি, মানুষ ইবার হতা, কার্যকলাপ, আচার ব্যবহার, চাল চলন, হাঁডা বসা, উডা ফিরা, চলা ফিরা, রফতার গুফতার, কিরদার, এই বেগ্গিন অনেক সময় পরিবেশর হারনে স্থান পরিবর্তন অয়। শক্তিশালী অয়। যেমন মরিয়ম আলাইহিস সালাম উগ্গুয়া মাইয়াফোয়া। বাফর নাম অইয়্যে দে এমরান, বাইতুল মুকাদ্দাসর ইমাম। হযরত এমরান আলাইহিস সালাম উগ্গুয়া নবী। তই এমরান আলাইহিস সালামর ইস্তিরিয়ে মানস গরেদ্দে, হদ্দে আঁত্তু যদি উগ্গুয়া সন্তান অয়, ইবারে আঁই বাইতুল মুকাদ্দাসর খেদমতল্লাই দিয়ুম। বাইতুল মুকাদ্দাসর খেদমতল্লাই ওয়াকফ গরি দিয়ুম। এহন সন্তানর জাগাত অইয়্যে দে মাইয়াফোয়া, অইয়্যে দে কি? মাইয়াফোয়া। মাইয়াফোয়ারে মসজিদর খেদমতত দিত ফারে না? তই মাইয়াফোয়া এমরান আলাইহিস সালামর ইস্তিরিয়ে হদ্দে, إني وضعتها أنثى। ও আল্লাহ, আঁই তো মানস গইজ্জিলাম দে আঁত্তুন অইলে ফোয়া ইবারে আঁই মসজিদর খেদমতল্লাই দিয়ুম, ইয়াত আঁত্তুন মাইয়াফোয়া অইয়্যে দে না। তো আল্লাহ হদ্দে, وليس الذكر كالأنثى। ইবা দুনিয়ার সাধারণ মাইয়াফোয়া ন, ইবা হাজার হাজার মরদফোয়াত্তু দামি এইল্লা উগ্গুয়া মাইয়াফোয়া। হদ্দে, وإني سميتها مريم। ইবার নাম আঁই রাইক্যি দে মরিয়ম। وإني أعيذها بك وذريتها من الشيطان الرجيم। আল্লাহ ইবারে শয়তানি সমস্ত ওয়াসওয়াসাত্তুন, কুমন্ত্রণাত্তুন ফানা দঅ। এই মরিয়ম আলাইহিস সালাম, ইবা জন্ম লাভ গরনর ফরে বাফ মারা গেইয়্যে, এহন ইবার জিম্মাদার হন অইবো? ইতে হদ্দে আঁই অইয়ুম, ইতে হদ্দে আঁই অইয়ুম, এগজা যেত্তে কি অইয়্যে? হইজ্জা অই যারগই। তহন তৎকালীন যুগর মইধ্যে এই সিস্টেম ইয়ান আছিল। হনো এক্কান জাগাত যদি এরে বেগ্গুনর হক সমান ভাবে অয়, এই জাগা ইয়ানত শুধুমাত্র জিনিস নির্ণয় গরিবাল্লাই লটারি দঅন জায়েজ আছে। এনে স্বাভাবিকভাবে লটারি হারাম। কিন্তু হনো এক্কান জাগাত দেহা যাদ্দে বেগ্গুনর হক অইয়্যে দে সমান। হনে হন্নান লইবো ইয়ানর মইধ্যে হইজ্জা। যেন নাকি এক বাফর চাইর সন্তান। চাইর সন্তানল্লাই বাফে চাইরগান দোয়ান রাগি। চাইরোয়ান দোয়ান এক মার্কেটত। এহন চাইরোয়ানর বেচা কিনা প্রায় সেইম। এহন গরিবো কি, ভাইয়ে অলে হদ্দে, এহন চাইরোয়ান দোয়ানর মালিক তো আঁরা চাইরো ভাই, হনে হন্নান লইবো? ডঁরগুয়া হদ্দে আঁই রিয়াজুদ্দিন বাজাররগান লই। মাইজ্জাগুয়া হদ্দে আঁই নুপুর মার্কেটরগান লই। ইয়ার ফররগুয়া হদ্দে আঁই ফেরামন সিটিরগান লই। ইয়ার ফররগুয়া হদ্দে আঁই আরেক্কান নাম হন শহর, জোহর মার্কেটরগান লই। হ্যাঁ? কিন্তু এইল্লা যদি বেগ্গুন এক্কান এক্কান লই ফেলাইলে ইবা ভিন্ন হতা, কিন্তু এডে হয় কি, একজনে হদ্দে না, আঁই লইয়ুম দে নুপুর মার্কেটরগান। ইতে হদ্দে না, ইয়ান আঁই লইয়ুম দে। এন যদি হইজ্জা অই যাগই, এডে যেহেতু বেগ্গুনর হক সমান, লটারির মাধ্যমে হনিক্কা ঠকনর সম্ভাবনা নাই, অতএব ইয়ান মইধ্যে লটারি দে। যেইল্লা নাকি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুদ্ধত যাইবার সময় ইস্তিরি সাথে হন্না লই যাইবো, ইয়ানল্লাই লটারি দিয়েরে লই যাইবো। ইয়াল্লা হনো ইস্তিরিয়ে যেন কি ন অইতো, অভিযোগ গরি ন ফারে। মা, রসুলে হদ্দে এগজা, ইবারে লই যাইয়্যে দে। এইল্লা যেন মাইয়াফোয়া অলত্তু দিলত ন আইয়্যে। তো হুজুরে কেন গইত্তো, হনো এক্কান যুদ্ধত যদি হুজুরত্তু যা ফইল্লে, সাথে যদি ইস্তিরি লই যা ফরেদ্দে অয়, তইলে এক্কান লটারি দিবো। এডে ইস্তিরি বেগ্গুনর নাম থাইবো, এবার তো যিবার নাম উইট্যে, ইবারে লইয়েরে যা। মরিয়ম আলাইহিস সালামর বাফ যেত্তে এন্তেকাল অইয়ে, ইবার লালন ফালন হনে গরিবো? ইয়ান লইয়েরে এডে মতবিরোধ, ইতে হদ্দে না আঁই ভালা, ইতে হদ্দে আঁই, তহন হদ্দে গিয়া গরো লটারি দি। কেনগরি লটারি দিবো? হদ্দে বেগ্গুন উগ্গা উগ্গা হলম ল। হলম লইয়েরে দরিয়ার মইধ্যে মালা মারো। হলম সাগরত মালা মারো। এহন যিবার হলম ডুবি যাইবোই, ইবা জিম্মাদার। যিবার হলম ন ডুবিয়েরে আবার উঅর মিক্কা ভাইয়েরে আবার ওয়াফেস আই যাইবোই, এই ইবাই কি অইবো দে? মরিয়মর জিম্মাদার অইবো। কুরআন শরীফত আল্লাহ হদ্দে, وما كنت لديهم إذ يلقون أقلامهم أيهم يكفل مريم وما كنت لديهم إذ يختصمون. মরিয়ম আলাইহিস সালামর জিম্মাদার ঠিক অইয়ে। লালন ফালন গরেদ্দে হন, হলম আইস্যে দে হার বা, হালার জামাই, হালু জকরিয়া আলাইহিস সালাম। জকরিয়া আলাইহিস সালামে লালন ফালন গরের। হডে? জকরিয়া আলাইহিস সালাম অইয়ে দে তহন বাইতুল মুকাদ্দাসর ইমাম। এডে মসজিদর দেহা দে এক্কান হামরার মইধ্যে মরিয়ম আলাইহিস সালামরে রাইক্যে। ও তরমুজর মৌসুম নয় তরমুজ, আমর মৌসুম নয় আম, আপেলর মৌসুম নয় আপেল, বেমৌসুমি ফল মরিয়ম খায়। كلما دخل عليها زكريا المحراب وجد عندها رزقا قال يا مريم أنى لك هذا قالت هو من عند الله إن الله يرزق من يشاء بغير حساب. জকরিয়া আলাইহিস সালাম তো মাঝে মইধ্যে চাইতো যায়, কেন গরে, উমারে যেহেতু লেচু, উমারে ইবা তো লেচুর মৌসুম নয়, মরিয়ম, হডে ফাইলা? ইবা তো তরমুজর মৌসুম নয়, তরমুজ হডে ফাইলা? সাথে সাথে মরিয়ম হদ্দে, هو من عند الله, হডে খাবার, আল্লাহ ফাটাই দিয়ে। হনে ফাটাই দে? বেমৌসুমি ফল ফাটাইয়ে দে হনে? একই মরিয়ম, ইবা যেত্তে গোসলহানাত গেইয়ে, গোসলহানাত্তুন বাইর অর, হঅর এভাবে সিনার মইধ্যে জাফাইয়া, فتمثل لها بشرا سويا, সামনে দেহা যাদ্দে সুন্দর একজন যুবক। মরিয়ম আলাইহিস সালাম গোসল গরি বাইর অদ্দে এডে সামনে যাইয়েরে থিয়াইয়ে। قالت إني أعوذ بالرحمن منك إن كنت تقيا. মরিয়মে ডাক মারের, হে যুবক, খবরদার, তুঁই যদি আল্লারে ভয় গরো দে অয়, আঁর লাই বেকুয়াইশ্যা গইত্তো ন চাইয়ো, আঁই হারাফ মাইয়াফোয়া নয়, সরি যগই। তহন মানুষ ইবায় বলে ডাক মারের, إنما أنا رسول ربك لأهب لك غلاما زكيا. আঁই মানুষ নয়, আঁই জিবরিল ফেরেশতা। ডরদ্দে। তো কিয়ল্লাই আইস্যো দে? তোঁয়াত্তু উগ্গা সন্তান অইবো দে। জিবরিল, বিয়া অইয়ে না? বিয়া ন অওয়া। তোঁয়াত্তু উগ্গা সন্তান অইবো, لأهب لك غلاما زكيا। পবিত্র এক সন্তানর সুসংবাদ দিবাল্লাই আইস্যি দে। তহন মরিয়মে হদ্দে, قالت أنى يكون لي غلام ولم يمسسني بشر ولم أك بغيا। আঁত্তুন কেনে সন্তান অইবো? অবৈধ তরিকায় আঁই হনো কিয়ল্লা হারাফ হামও ন গরি। আবার বৈধ তরিকায় আঁর লা হনো বিয়া শাদিও ন অয়, আঁত্তুন কিভাবে সন্তান অইবো? হনে হদ্দে? মরিয়মে। আইচ্ছা, ইয়ান কা হঅ? ইবা ননি ইয়ার আগদি বেমৌসুমি ফল আইস্যে, আর সাথে সাথে হইয়ে দে হনে দিয়ে? তই ইয়ো স্বামী ছাড়া, বিয়া ছাড়া সন্তান হনে দিবো দে? ইয়ান ইবাত্তু বুঝইত্তে ন আইয়ে। পরিবেশর ভিন্নতার হারনে তাৎক্ষণিক বুঝত ন আইয়ে দে। ফইলা আছিল দে মসজিদর ভিতর, ইয়াত্তু গোসলহানাত। দেখিয়ো নি, পরিবেশর কি দখল? এতল্লাই এই আখেরাতমুখী জীবন গঠন গরিবল্লাই, দুনিয়া ইয়ান চিরস্থায়ী নয়, আল্লার হাঁছে যা ফরিবো, হায়াতরে নষ্ট ন গরিবল্লাই সবচেয়ে বড় এক্কান বিষয় ইয়ান অইয়ে দে, এবাদতর কিছু পরিবেশ সমাজর মইধ্যে কায়েম গরা। আল্লাহ তৌফিক দঅক, আমিন হঅ। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. আঁর ফথ অইয়ে দে বেশি দূরে। আঁরে জাফর ভাইয়ে বেশি মজবুর গরিয়েরে আইন্যে দে, আঁই হই দে আঁই অনে 40 মিনিট আধা ঘন্টা আনি গরি নিয়ে প্রায় 8টা পার অই গিয়ে। এই হিসাবে অনরা আঁর দেশত্তে মানুষ, এলাকার মানুষ, এক্কান হক আছে। আঁই মহব্বত গরিয়েরে আইস্যি, ইয়ান মাহফিল শেষ অইয়ে দে ন। মুহাদ্দিস জামাল সাব হুজুর আইবো না? ইনশাআল্লাহ হুজুরর বয়ান অইবো। বেগ্গুনে শেষ মোনাজাত গরি। আঁই এই দিয়ে দেখছি, দেখছি, মাথাত তো দেরি, তইলে বুঝা যার দে কিছু ফরে দে আছে। বেগ্গুন হানা ফিনা হাই শেষ মোনাজাত গরিয়েরে যাইবা। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.